ก้มหน้าโลดใดพี่ บ่ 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 ข้าน้อยบ่เคยเตรียม ผู้ใดถามมาก็ตอบแบบตรงๆ นั่นล่ะ มันบ่ได้ไปมีแผนอีหยังนะ มะนาวบ่ได้มีแผนน่ะนะ ครับ ถ้าคนหัวหมอ คนมีแผนนั่นบ่เป็นตาไปซ่อย น้อง บ่เป็นตาไปซ่อยดอกนะ ครับ ถ้าคนหัวหมอ คนเก่ง คือจั่งบักอีหยังน่ะ บ่เป็นยาไปซ่อยมัน ซ่อยมันตายดอก อีหลี อ้ายเป็นคนจั่งซั่น คนมะนาวผัดลาว คน โอ้ย คนฮู้จักบุญคุณแน่เด้ อ้าย ลาวสิ เพียงแต่ว่าบางทีอัน คือลาวถามลาว ลาวว่า ลาวเหตุผลลาวว่าควบคุมบ่ได้ ลาวว่าเวลามันอยากไปนะ ลาวเว้านะ เวลามันอยากไปหลิ้นนะอ้าย ก็บอกแล้ว ห้าม มะนาวสิบ่เฮ็ดงานก็ตาม สินอนก็ตาม เพราะว่าคนป่วย คนระหว่างฉีดยาอยู่นี่ คนป่วยกับคนบ่ป่วย แปลว่าไงล่ะ เดี๋ยวนี้เจ้านี่ป่วยกว่ามะนาวเด้ ซั่นดอก บ่ได้เด้ ซั่น อันเว้ากับแม่เพิ่นน่ะเนาะ แม่น เว้ากับแม่เพิ่นนั่นล่ะ มันบ่ได้ ใหญ่แล้ว ซั่นดอก เฮาเป็นผู้เป็นแม่ สอนบอกเบิดนั่นล่ะ บอกสอนเบิดนั่นล่ะ เพราะว่าเฮาสามารถสอนได้ เพราะว่าต้องมีคนบอกเด้ บางทีลาวคิดว่าลาวเฮ็ดไปน่ะมันถูก มันบัดบ่มีคนบอกลาวนะอ้าย แม่น คือเป็นหยังต้องไปบอกได้ติ เป็นหยังเฮามีสิทธิ์ที่สิไปบอก เพราะว่าเฮาก็มีส่วน เฮามีส่วนเกี่ยวข้องไง เพราะว่าเฮาก็ได้ช่วยเหลือเด้เนาะ ถูกต้อง เฮาเป็นผู้เคยซ่อยพ่อแกก็รู้ว่า แกก็รู้ว่าเคยส่งเงินส่งทองไปใช้ซ่อยไป ซ่อย ครับ ลูกซ่อยเต้า ซ่อยซักยาซักหยัง ซ่อยต่อยา คัน มันเซาป่วยมากก็ย้อนซุมนี้ตัวซั่นดอก อยู่ดีๆ เฮาก็บ่เข้าไปยุ่งเกี่ยวดอกเนาะ เฮาเว้าง่ายๆ ว่าเฮาก็บ่เข้าไปเสือกดอกไป คันว่าเฮาบ่ได้อิหยังก็ได้ พี่น้องเอ้ย แม่นๆ เฮามีสิทธิ์ส่วนเกี่ยวข้องไง ที่ว่าเฮารักษาคนป่วยคนหนึ่ง มันก็เท่ากับว่าเป็นสิทธิ์ของเฮาที่สิมีสิทธิ์เว้าได้อยู่ แต่ก็บ่ได้ข้ามเขต บ่ได้ข้ามเขต อ้ายก็เว้าบ่ ที่ว่าอันเงินทุกบาททุกกีบ หรือว่าแนวอยู่แนวกินแซ่บๆ ที่ได้อยู่ได้กินก็ได้ย้อนมะนาวหั้นแหละเนาะ โอ้ย ก็เว้าแล้วเนาะ ก็เว้าเต็มปากแกฮีดนั่นแหละเนาะ ใครอยู่ ก็เว้านั่นล่ะ มัน ใครอยู่เพิ่นยังรับโทรศัพท์เนาะ ครับ ครับ โทรไปยามใด โอ้ย เพิ่นเคยโทรมาตั๊ว น้องเตอนี่ก็ฮู้จักเฮาเบิด อ๋อ เจ้าโทรหาหมอเตอบ่อ้าย โทรเข้าเครื่องของมะนาวหั่นล่ะ มันอาจสิ ก็บ่รู้คือกัน แม่ผู้แม่รับปั๊บโลดแหม โทรเข้าเครื่อง บัดนี้อัน เครื่องหนึ่งมันบ่ติด บัดอ้ายเว้า อ้ายเว้าแล้วเพิ่นว่าจั่งใดบัดนี้ บัดอ้ายเว้าอันแบบนั้นน่ะ เอา เพิ่นก็รับปากเอาเบิดนั่นแหล้ว เพราะว่าแกเก่งอ้ายหลายเด้ เก่งหลาย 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 ตั้งแต่กี้เพิ่นก็สิเว้าเลี้ยงลูก เว้าเลี้ยงน้องแอม ลูกนั่นนั่นนี่นี่ มันไปจั่งซั่นเด้ บ่ต้องเว้า อันนั้นเขาเป็นวัยรุ่นนั่น เนาะ บ่ต้องไปจ่มให้ลูก ปล่อยมันไป มันสินั่นส่ำใด ลูกเขาก็ฮักแม่คือเก่า มีแต่เจ้าของ คันมาหากันนะซั่นก็ด่าลูก เถียงกัน ผิดกัน พานกัน หากบ่เคยตีได้อ้าย หากบ่เคยตีได้อันท้าวเตอนางแอม มีแต่จ่มไปซื่อ และ บ่ตีแล้ว เขาแล่นหนีทันแหม มะนาวแล้วบัดคน มัน ช้าเนาะ มันจืด มะนาว มันจืดเนาะ มันบ่หนีเนาะ คนซื่อๆ เนาะ คนซื่อๆ เฮ้ย แม่น โอ้ย ซื่อก็ซื่อปานตอเนาะ สิบีบก็ตาย สิขายก็ได้เงินนะ คนแบบนี้นะ โอ้ย ก็ยังว่าดีแล้วล่ะ ซั่นดอก แต่ว่ามาเห็นน้อง เห็นเกตมานี่ ก็เห็นดีนำ ความหมายตอนนี้นะ ครับ ตอนนี้ก็พร้อมที่สิซอยบาง อันและอัน อ้าย ฮอดมื้อฮอดเว้นก่อน อ้ายเอ้ย อัน มาได้ยินเรื่องจริงโลด ทีแรกน้องก็บ่กล้าสิอัน สิเว้ากับลาวหั้นนะ เพราะว่าบ่ฮู้ว่านิสัยลาวสิเป็นคนจั่งใด แม่น้องมะนาว ลาวสิฮับฟังเฮาอยู่บ่ คันเฮาเว้า แบบว่าสิ่งที่มันคาใจ คือเฮาอยากเว้าแทน FC นำหั้นนะ ว่าเป็นหยังคือตีมะนาวเลย ที่ผ่านมานี่มะนาวเจอหยังแหน่หั้นนะเลย ลาวก็ฮู้แล้วว่าเฮาสิเว้ามื้อเช้านี่ ลาวก็ยิ้มเลยได๋ ยิ้มยิ้ม เพิ่นก็ยิ้มเลย อ่ะ บัดนี้ สีหน้าสีตา สังเกตว่าเพิ่นคือสิ รู้สึกโตโลด ก็เลยเปิดฉากเลยซะมื้อเช้านี่ ก็เว้า เปิด ดีแล้ว เปิด โอ้ ดีมาก เปิดใจเลยว่าเป็นแนวใด ตีลาวเฮ็ดหยัง ถามเหตุผลเนาะ อันเพิ่นก็ พิ่นก็เว้าเบิดเลย บัดนี้เพิ่นว่า จักเป็นหยัง เพิ่นว่า ตั้งแต่ลาวเกิดมานั่น ก็สิเว้าง่ายๆ ว่าชังผู้นี้ซะไปเนาะ ขี้ตาชังอะ แต่ว่าง่ายๆ ซะว่าเฮ็ดหยังก็บ่ถูกตาบ่ หรือว่าแนวใด จะ โลดมา เฮามาคิดโลด น้องมาคิดว่า เออ แบบนี้บ่ มะนาวลาวจั่งเป็นมะลิมบ่ลอย มันมีส่วน แม่นี่มีส่วนที่เฮ็ดให้มะนาวเป็นแบบนั้นนำบ่ แต่กี้หั้นนะ คิดผู้เดียวหั้นนะ มี มันมาบวกกันกับมีส่วนที่ว่าเป็นกรรมพันธุ์นำนั่นแหละ ตามที่น้องตื้มเว้าสู่ฟัง มันกดดันเนาะ มันกดดันเนาะอ้ายเนาะ มันกดดัน แต่ว่าเมื่อมาเจอแบบนี้ มันก็เลยกลายเป็นแบบนี้ ผู้แม่เคยตีเทื่อหนึ่ง แล้วก็มาตีเทื่อสอง เทื่อสาม เทื่อสี่ เทื่อห้า คิดจะตีก็ตี คิดจะด่าก็ด่า บ่สมควรด่าก็ด่า โดยไร้สาระจังซี้ แบบว่ามันกลายเป็นบ่อนฮองรับอารมณ์แล้วบัดนี้ ถูกต้อง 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 ถูกต้องมากๆ เลย ถูกต้อง เห็นบ่ล่ะ เวลามันบ้าขึ้นมาแฮง ผู้แม่กล้ายึกยักบ่ล่ะบัดนี้ มันสิเอา มันสิ เวลาลาวสิสู้ เวลามะนาวสู้เพิ่นเนาะ แม่น สู้บ่ได้เด้อบัดนี้ สู้มะนาวบ่ได้เด้อบัดนี้ แต่ว่า เหลือตนคือเก่า แต่ว่าเฮาก็บ่ได้เครียดบ่ได้ซังลาวดอกอ้าย เพียงแต่เฮาก็สิ บ่ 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 สอนลาวให้ ก็ฮักนั่นแหละ สอนลาวให้ลาวอัน ให้ลาวเป็นแม่ที่ถูกต้องหั้นนะ เป็นแม่ที่ถูกต้องใน เป็นแม่ที่ดีของลูก ให้มันคือแม่คนอื่น ปกตินี่ แม่นี่ เพศแม่นี่เขาสิแพงลูกเด้ เขาจะบ่มักตีลูกเด้ มีแต่ผู้ชายเด้ โอ้ อันตีแต่น้อยๆ อันเอาแส้ตีเด็กน้อยอีหยังลูกหลานนั่น มันก็เป็นเรื่องปกติของคนบ้านเฮาดอก แม่น แต่ว่าอยู่นอร์เวย์ฝรั่งนั้นทำไม่ได้ โอ้ย กฎหมายอยู่นี่อะ เพราะว่าเฮายุ่งอยู่เมืองนอกเนาะ อยู่เมืองนอก อยู่นอร์เวย์ บ่ได้บ่อ้าย อยู่ต่างประเทศนี่ ไม่ได้ ได้เป็นเด็ดขาด หลวงเอาไปเลี้ยงทันทีเกิน 3 เดือน ฮอดสองเทื่อ เทื่อที่สามเอาไปเลย บ่มีการเตือน จับแม่พร้อมแล้วเนาะ จับแม่จับพ่อพร้อมแล้ว จับ เจ้าต้องเสียเงินพร้อม ถ้ารุนแรงเกินไปเจ้าติดคุกนั่นแหละ จั่งมะนาวนี่มันเป็นพุทธ มันนั่น มันเป็น 20 กว่าปีขึ้นไปแล้ว แม่นบ่ มันบรรลุ บัดนี้ นิติภาวะแล้ว นิติภาวะแล้ว บัดนี้จักปีมะนาว แบบว่า เจอสภาพที่แม่มื้อเฮ็ดอยากก็ฮ้ายก็ฮ้าย อยากตีก็ตี แต่ว่าตั้งแต่ลาวเกิดมา เบิ่งกว่าแม่ลาวเอง แม่ลาวเองได้เว้านะ เนี่ย แม่น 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 ตี เห็นแกเว้าอยู่ แกก็มาเว้านำเฮาคือกัน ทำไมคือกัน ก็เลยว่าห้ามเป็นเด็ก ให้ตั้งสติใหม่ ให้ตั้งต้นใหม่ ให้เริ่มต้นใหม่ ที่ดีทุกอย่าง ให้มันมีความสุข มันบ่มีอีหยังที่สิมายากปานนั้น ครอบครัวเบิ่งแล้วน่ะ สิมาจ่มหาสแตกหยังเฮาเว้า สิไปจ่มเฮ็ดหยัง ยังบ่เป็นหยัง มันสิไปจั่งใดก็ฮู้ว่ามันบ่สำบายอยู่ตัวลูก โดย ลูกป่วยอะ และบัดนี้นั่น ลาวผัดแฮงอันป่วยแหละ ลาวสิคิดน้อยใจว่า เป็นหยังคือตีแต่เฮาผู้เดียว ลาวคิดเนี่ย มันก็น้อยใจแหละเนาะ คนเนาะ น้อยใจ มันก็สิ มันความกดดัน เด็กน้อยมีความกดดันหลาย มันสมองมันรับบ่ได้ สมองมันรับบ่ได้ มันสิตอบโต้ มันก็ตอบโต้บ่ได้ ตอบโต้ก็ถูกตี จังซี้นะ มันกลายเป็นว่าแต่ยังน้อยก็เก็บกดมาหลาย กดดันมาหลายเลย มันถึง แม่น ช่วงเวลาที่สมองมันรับบ่ไหว มันก็เลยเกือบเป็นบ้าเนาะ ว่าจั่งซั้นเนาะ เป็นบ้าแล้วเนาะ จนใส่โซ่เนาะ เป็นบ้าแล้ว ใส่โซ่ เป็นอันนั้นเนาะ บัด มันบ่ย้านหยังเนาะ มันโดดเฮียนโดดหยังหนีกัน บัดแล้ว ลาวเว้ามื้อเว้นนี่นะ มื้อเช้านี่นะ สังเกตลาวเว้านะ ลาวว่า น้องว่า สมมุติว่ามะนาว เจ้าตีมะนาวตลอดอีกนี่ คันมะนาวเป็นบ้าคือเก่า ใส่โซ่คือเก่านะ เจ้าสิคิดจั่งใด เจ้าสิมีความสุขบ่ ถาม หนัก หนัก หนักอีก แล้วลาวผัดว่าคันเป็นบ้าก็มีแต่แม่นี่แหละเบิ่ง อ้าว มันคนละประเด็นแล้ว ผมว่า เข้าใจ ไปคนละทาง คันว่าเจ้าบ่เบิ่ง เข้าใจอยู่ คันว่าเจ้าบ่เบิ่งลูก เว้าขอโทษเนาะ ไผสิมาเบิ่ง เว้าแบบ ชาวบ้าน ภาษาชาวบ้านเฮาเนาะ ขอโทษเด้อ อันนี้ แบบว่า เออ คันว่าเฮาบ่เบิ่งลูกน่ะ หมาตัวใดสิมาเบิ่งซะลูกตัวเองบาดนี้ หมาตัวใดสิเบิ่ง ก็แม่นความเฮานั่นตั๊ว อ้าว เออ สิ่งที่เฮา บัดลาวคิดว่า ลาวก็คิดว่าลาวบ่ถิ่มลูก ลาวก็เป็นคนเบิ่งลูกคือเก่า มันบ่แม่นความหมายเฮาว่า บ่อยากให้มันเกิดขึ้นแบบนั้น เฮาว่านะ ในเมื่อมะนาว ความหมายมัน เซาแล้ว เซาแล้วก็ควรฮักลูกให้ถืกสินะ ลาว คนละความหมาย มันคนละความหมาย คนบ่ฮู้หยังเนาะ คือเว้าแล้วก็ได้ ต้องมีคนบอกลาวนะ ต้องบอกลาวแหละ แม่น ต้องคอยอบรม คอยบอกไปนั่นแหละ อันนี้การันตีเลย อ้ายการันตีว่าอ้ายเว้าได้ทุกอย่างกับครอบครัวนี่ เพิ่นว่าแนวใดแน่บัดนี้อ้าย ตลอดจ้า เพิ่นว่าแนวใดแน่ สิบ่เฮ็ดอีก บ่เฮ็ดอีก เออ สิบ่ให้มันมีอีก เออ สิบ่ให้มันเป็นอีก แต่สิฟังอยู่ว่าซั่น เจ้าฟังเด้อ ซั่นดอก มันเป็นจังซั่นจังซี่จังซี่ นั่นนั่นนี่นี่ เปรียบเทียบให้หลายๆอย่าง แล้วก็บอกเลยว่ามะนาวเป็นคนป่วย เฮาเป็นผู้สติดี โดย มันก็ซั่น เออ โอเค โดย ก็ได้ถามว่า หนังสือน่ะก็อ่านบ่ออก โดย อ้ายว่า โดย ถ้าอ่านออกไปอ่านในคอมเมนต์เด้อ ดูเอฟซีที่คอมเมนต์มาในช่องตู้สิบน่ะ โดย เขามาว่าให้แต่แม่มะนาวเด้ เขามาติมาเตียน เขามา โดย จ่มมาว่าให้ โดย สิหงายเงิบเลย แต่คนอ่านหนังสือออกอะสิหงาย โดย ความหมายน่ะ โดย เขามาจ่มมาว่าให้ อย่าให้เขาได้ว่า เฮ็ดให้เอฟซีได้ฮัก โดย เขาสิส่งเงินให้ เฮาก็ เฮาเว้า เพราะว่าอ้ายก็มีวิธีการเว้าเนาะ เว้าให้คักๆ แล้วเฮาก็มาปลอบคืนเด้อบัดนี้ โดย โดย รีแพ้คืนให้ รีเพย์คืน อ้ายก็สิปลอบใจเด้อบัดนี้นะ คันว่ามวยก็บุกก่อนจั่งตั้งรับเนาะ มวยก็ตียกสองยกสามถีบออก ยกสี่ก็ตีออกคักๆ ก็ยกห้าก็จั่งมาสอนมวยตัวบัดนี้ จั่งมา เออ จั่งมาสอนมวยเอาเนาะ เออ ยกห้าได้มันขาดอะเด้ ตีขาดอะเด้ เออ ประมาณนั้น เออ เขาก็มาบอกว่า เฮ็ดให้เอฟซีฮัก ทุกคนให้เขาเจ้าฮักตัว โดย รู้จักเว้า โดยอ้าย ให้เอฟซีฮัก เขาเจ้าจั่งสิได้ส่งเงินมาให้ใส่ โดย เขาเจ้าจั่งสิได้ส่งเงินมาให้เนาะ ให้เพิ่น เขาเจ้าจั่งสิได้ช่วย ให้เพิ่นฮักเพิ่นแพงแหละเนาะ แม่น บ่ต้องมาเว้าว่า เมื่อตู้สิทธิ์ถามก็บ่ต้องไปตอบโต้หยังดอก ก็เออ ก็รับเอา คนเฮาน่ะรับผิดยอมรับผิดมันบ่ตายดอก ก็เลยบอกจั่งซี้แหละ ผมก็คือกัน ถ้าผมผิดผมยอมรับผิดว่าเด้ โดย เพราะว่า โดย ผู้ชายผู้หญิงผิดก็ยอมรับผิด โดย เขาเจ้าก็สิเห็นใจเฮานั่นตั๊ว เพราะว่า ให้เพิ่นฮัก น้อง เออ น้องคิดแบบนี้อ้าย ถ้าว่า สมมุติว่าผัวลาวมาอยู่นำเด้ คันว่าเกิดเหตุการณ์แบบนี้ขึ้นตลอด บัดผัวเขาอยู่นำ แม่น เขาไป เขาสิคิดจั่งใด อ้าว บาดนี้ ปัญหาเกิดขึ้นอีก ปัญหาเกิดขึ้น สมมุติว่าเขาก็ฮักก็แพงเมียเขาเนาะ เขาบัดเห็นแม่เฒ่า บ่มีสิทธิ์เว้าหยังเด้บาดนี้ บัดนี้นั่น เมียเขาดอก บ่มีสิทธิ์ บัดนี้นี่แม่ฮ้ายแต่มะนาว ตีแต่มะนาว บัดนี้นี่น้องทั้งสองนี่เห็นพฤติกรรมน้อง น้องก็มีหยังก็ฮ้ายแต่มะนาวเด้บัดนี้ โทษแต่มะนาว มะนาวผู้เดียวนี่เป็นท่าฮับบัดนี้ แต่ว่าคันเว้าเรื่องน้องแอมนี่ มื้อนี้ก็เขียนไปคุยอยู่ มันเขียนบอกมาอยู่ บ่ไหว บ่ไหว วุ่นวาย ว่าซั่น เบิดคำสิเว้า มันว่า เบิดคำสิเว้ากับแม่ มันก็บ่ถืกกันกับแม่คือกันนี่ก็ได้ ซั่นลาวก็มาได้เนาะ แต่ว่าก็ฮักแม่อยู่ นางแอมเนาะ โอ้ย มันบ่อยากไป มันว่าวุ่นวาย เว้าบ่รู้เรื่อง คือนางแอมน่ะ เฮาบ่ได้มาใส่บัญชีดอก เพราะว่าคือเฮาเว้าแหละ ไหน คือเฮาเว้าว่า เฮาบอกลาวอยู่ว่า อันนี้ย่องแนวหนึ่งเนาะ ต่อให้ว่าเขาบ่ได้ฝากเงินฝากคำมาให้ก็ เขาก็กุ้มเขาเองหั้นนะ เออ มันกุ้ม มันบ่ได้มาเดือดร้อน เขา มันบ่ได้มา บ่ได้มาเดือดร้อน บ่ได้มา ສໍ້ສົນວຸ່ນວາຍນຳເຈົ້າ ພຽງແຕ່ວ່າເຈົ້າ ອັນ ເຂົາຊິຝາກເງິນຝາກຄຳມາໃຫ້ເຈົ້າໃຊ້ ມັນກໍສຸດແລ້ວແຕ່ເຂົາຫັ້ນນະ ບໍ່ ຫວ່າງກ່ຽວເຂົ້າ ຫວ່າງສີເຂົ້ານັ້ນ ຝາກມາໃຫ້ແມ່ 2,000 ຢູ່ ຄວາມໝາຍ ໂດຍ ຊິໄດ້ ເຂົາກໍ ຝາກມາຢູ່ ເຫັນນາງ ເຂົາກໍໄປຫາເງິນເນາະ ຫາເຊົ້າກິນຄ່ຳ ເວົ້າເຮີ້ຍ ໂອ້ຍ ມັນບໍ່ແມ່ນຊິບໍ່ມີເນາະ ໃຊ້ຈ່າຍໄດ້ຢູ່ກຸງເທບ ມະນຸດເງິນເດືອນເນາະ ໂອ້ຍ อันตกงานก็โทรมานี่ล่ะ เพิ่นนั่นก็ตกงานก็โทรมาเว้านี่ล่ะ ฟังก็บอกเพิ่นมื้อนั้นน่ะ เดี๋ยวนี้ได้งาน ได้งาน โดยอ้าย มื้อนั้นตกงานไปถามอยู่นำหมู่โทรไป จนได้ไปถามตู้คำน่ะ แต่ว่าน้องแอมบ่ไปทางตู้คำ บ่ไปทางนั้น มันคนบ้านเดียวกันหลายคนแยกกัน โดย อยากอยู่อิสระก็เข้าใจ เข้าใจ ก็ได้ว่าข้อยหางานเดี๋ยวนี้ได้แล้วล่ะ เขียนมาก็เขียนไปถามได้งานแล้ว ถามข่าวตลอดเด้ เพราะว่าผมว่านั่น เดี๋ยวผู้ขี้ตาซังนี่ ผู้เจ้าซังนี่แหละสิได้เลี้ยงเจ้า ถ้าเบิ่งโลด ข้อยว่า ข้อยบอกแม่เพิ่นมื้อเช้านี่นะ เออ เออ เพราะว่าเจ้าน้อยผัด เอะอะก็ตี เอะอะก็ไห้ ผัวเขาก็มาอยู่โลด เจ้าน้อยผัวเขาพาหนีโลด ใส่ม้อย บัดนี้แล้ววับ บ่ได้ใช้ฮอดเงินต่างประเทศแล้วบัดนี้ ก่อนบ่มีผู้ไปถ่ายคลิปบัดนี้ จักสิไปหา เพิ่นไสแล้ว โอ้ย เนาะ ของผู้ใหญ่ ผู้หลักผู้ใหญ่อีตนกับอีตนน้องมะนาวหั่นอ้ายเอ้ย จักสิเว้าจั่งใดเนาะ แม่น ที่เขาซอยตั้งขนาดเกตมานี่ ค่าดองค่าหยัง อีหยังคนเขาก็ยังพยายามสิเอาซอยให้เป็นว่าแต่งง่ายๆไป เฮ็ด ครับ อยากก็กินไป ครับ เออ บ่ต้องไปหรูหราหมาเห่าอีหยัง แม่ฮัก แม่น้ำทิพย์อยู่อเมริกากัน เพิ่นก็ซื้อชุด ซื้อเสื้อผ้า ซื้อเสื้อ ซื้อหมอน มันหยังมาให้ เพิ่นก็ เพิ่นก็ อีตนมะนาวเนาะ แด่เฮาอยากเว้าอีก อยากเว้าตรงๆว่า ในเมื่อเฮาเป็นแม่นี่ เฮามีความสามารถให้ลูกได้แบบนี้ บ่แล้ว อ้าว แต่เฮามีความสามารถอย่างหนึ่งที่เฮาสิให้ลูกได้ ก็คือความฮัก แม่นบ่อ้าย ถูกต้อง ต้องให้กำลังใจลูก ทุกข์ เออ ทุกข์ก็อย่ามัน ทุกข์ก็ แต่ว่าเฮาให้ความอบอุ่นให้ลูกนี่ ให้ความฮักให้ลูกได้นี่ มันดีต่อลูก ให้กำลังใจลูก อันนี้ผัดบ่มีความสามารถ ฉลาด บ่มีความสามารถเบิ่งแยงเขา บ่มีความสามารถให้สิ่งดีๆให้เขา ยังมาให้ความเกลียดชังเกลียดแค้นให้เขาอีก มันบ่ถืก น้องเว้าแบบนี้นะ เออ ถ้าคนฉลาดนั่นยกมือไหว้เอาโลด เห็นไปจังซั่น เห็นคนได้ให้ทานมา เขาเจ้าให้ทานมา ยกมือไหว้เอา ขอบคุณเป็นหยัง โอ้ย แต่มัน บอกเพิ่นอยู่บ่ แต่มันขาด บอกเพิ่นอยู่บ่ บอกไปแล้ว บอก สิกล้าเฮ็ดบ่ ขอโทษ โอ้ย จังซั่นจังซี่ แล้วก็สิเบิ่งอันนั้น เฮ็ดตัวลูกก็ป่วยนั่นล่ะ เออ จักผู้แม่ก็บ่ค่อยสำบาย เนาะ ผู้ข้าก็บ่ได้หนังสองหนังสือเด้อ บ่ฮู้จักหยังดอก มันขาดมันแคลน ยอมรับอยู่ว่าทุกข์ว่ายาก ก็เว้าไปเป็นหยัง อันนี้ดันไปหน้าตะพึด และน้องกะพยายามอธิบายให้ FC ฟังว่าอย่าไปพึ่งถือสาเพิ่นเนาะ มีแต่เบิ่งไป เฮาเตือนน่ะเด้ ตัวนี้เฮา คือถือว่าเฮาเตือนแบบตรงๆเลยนะนี่ เฮาเว้าด้วยความฮักเลยนะนี่ เออ เออ ชุดนี้นะ เออ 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 เพราะว่า แม่น ถ้าแม่ยังบ่เปลี่ยนแปลงนี่ เฮาก็อาจสิมีอันสิ่งที่ แม่น ช่วยเหลือน้องมะนาวแบบใหม่ เว้าง่ายๆซะ แม่น เออ เออ เพราะว่าอาจสิ แม่นี่อาจสิบ่ได้อยู่นำแม่นาว คันต่อไป คันลาวยังบ่เปลี่ยนแปลงนะ บุญหลายเด้ มะนาวมีบุญนะเนาะ เป็นคนมีวาสนาเนาะ เออ เป็นวาสนาอยู่ ต่อไปน้องว่าคันแม่บ่เปลี่ยนนี่ เออ แม่นี่สิบ่ได้กินบุญนำมะนาวเด้บัดนี้ บ่แล้ว หอนสิได้นั่งเมือง ปานปวดท้องขี้ มันเป็นประมาณนั้น เออ หอนสิได้นั่งเมืองอะ ปวดท้องขี้แม่นบ่เอา บ่ได้ซ้ำเนาะ เออ บ่ได้ซ้ำ นี่แหละเขาว่าหอนสิได้นั่งเมืองปวดท้องขี้ อย่าให้มันเป็นจังซั่น ความหมายที่เฮา จังว่าฟ้าวโทรไปบอกนั่นล่ะ ย้านมันเหตุการณ์มันน่ะ ก็โทรไปติเตียนไปบอกว่า เออ ให้เฮ็ดจังซี่ จังซี่ จังซี่เด้อ จังซี่ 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 แม่น ขอบใจ ขอบใจอ้ายที่เตือนช่วยกันอ้าย อย่าไปนั่น สู้สิทธิ์นี่ ยอมรับได้อ้าย ยอมรับว่าน้องเป็นคนฉลาด ขอบใจอ้าย เป็นคนฉลาดในหลักการเว้า นี่ คนมันมีความรู้กับคนบ่มีความรู้ไปเว้ามันก็สิผิดกันเนาะ เออ เฮาก็สังเกตลาวก่อนนะ ว่าลาวสิยอม แม่น รับฟังในสิ่งที่เฮาอยากเว้าบ่หั้นนะ แม่น ถ้าอาการ บ่เถียงดอก ถ้าอาการลาวแบบฟึดฟัด ฟึดฟัดก็สิบ่เว้า แล้วก็สิ มีแต่สิ แม่น สิให้ผัวลาวมา ให้ผัวมะนาวนั่นมา คันว่าแม่สิดุดไปทางเพิ่นผู้เดียวหั้นนะอ้าย แต่ว่าเมื่อเฮาบอกไปแล้ว เฮาก็ให้กำลังใจแกคือกัน โอเคอ้าย แม่น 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 ให้กำลังใจแกน่ะเด้ บ่แม่นว่าไปถล่มคักๆ แล้วไปปล่อยไป บ่ แม่น แม่น ผู้เฮามีสติ ผู้เฮามีอันนี้ พอเฮาย่อมคิดให้ได้ ต้องมีวิธีการเว้ากับคนลักษณะนี้ ความหมาย แม่นอ้าย แม่น อีหยังเก่าก็บ่รู้เนาะ คนก็บ่ได้การศึกษา หนึ่ง บ่ได้การศึกษา สอง สังคม บ่รู้จักสังคม บ่รู้จักหยัง บ่ได้รู้จัก เขาบ่ได้เข้าสังคมเนาะ แม่น เฮาสิไปสั่งแกก็บ่ได้ แม่น แม่น FC ผู้ลางคน ผู้เขาบ่รู้ลึกหนาบางตื้นนำ เขาอาจสิติ ก็สั่ง เขาก็บ่ได้สั่งถึงขนาดนั้นดอก เฮาก็บ่ติ FC เนาะ FC ก็ถือว่าเหลือใจนำนะ FC ก็ได้เหลือใจว่าแม่นี่บ่แพงหั้นนะ ว่าง่าย เออ แต่ว่าแกก็ฮักลูกแกคือกัน แกฮักทุกคนเด้ อย่างน้องแอม คันเขาหนี คันเขามาอยู่นำบรรดาเขา แม่น ด่าเขา คันเขาหนีไปมันไห้นำเขาเด้ น้ำตาไห้นำลูกเด้ อ้ายรู้เบิด อ้ายรู้เบิด และมีแต่ว่า ไห้นำลูกเด้ มีแต่ว่าห้ามให้ตีเด็ดขาด บาดนี้เฮาว่า ถูกต้อง บอกได้ บอกไปแล้ว บอกได้ สอนได้ ฮ้ายได้ว่า แต่อย่าตี แม่น แต่อย่าตี ฮ้าย คันบ่จำเป็นก็อย่าฮ้าย มันกระทบสะเทือนทางจิตใจ แม่นอ้าย แม่น ผู้แม่นี่ โดย ต้องรักษาด้วยจิตใจเด้ รักษาใจนำเด้ ต้องบอกเอาเนาะ ต้องบอกเอา แม่น ก็ภาษามะนาวเฮาว่าภาษาโลดไป เออ ก็บอกเขาเด้ว่าบัดเทื่อกลับบ้านปีหน้า ปีหน้ามีแผนแล้วว่าอยากกลับเมืองไทย ไปยาม สิไปเที่ยวยามแม่ สิไปยามยาย ไปยามแม่อยู่บ้าน บ่ได้กลับหลายปีแล้ว โดย ไปก็คือต้องไปถึงลาวเนี่ย 100 เปอร์เซ็นต์ มา มาอ้าย มา ก็สิไปหามะนาวนั่นล่ะ ก็สิไปเห็นหน้าเด้ สิไปด่าต่อหน้าเลยเด้ บาดนี้ ป่วยเด้ ครับ ปีหน้าคันไปเห็นนี่สิด่าสิจ่มให้เลยเด้ บ่ได้สนกับหน้าใดทั้งสิ้น ก็บ่ได้สนว่ากับยูทูบเบอร์ทั้งหลาย สิด่าสิจ่มให้เลย ตะกี้ลูกนั่นดอก ถูกต้องครับ เนาะ คือสิ เพิ่นคือสิ อย่าติ เฮาบอกคักแล้วบาดนี้ เอ้า มื้ออื่นสินำไปอีกอยู่เด้ มื้ออื่นเป็นจั่งใด มื้ออื่นสิโทรไปหาอีกบ่ แม่น สินำไปอีก มื้ออื่นน่ะ วางแผนไว้แล้ว มีแผนสิเว้าอยู่ โดย อ้าย เพราะว่าเพิ่นนั่น ตะกี้มะนาวโทรมาเด้ มันจะโทรมาก็โทรมาเด้ ตามภาษาแล้วเนาะ โทรมาปุ๊บ เพิ่นเปิดกล้องปุ๊บเลยเด้ โทรมา เป็นจั่งใด อัน สบายดี เพิ่นว่ายกมือ สบายดี กินข้าวแล้วบ่ เพิ่นเด้อถามเฮา เออ กินข้าวแล้วบ่ บ่ได้เฮ็ดงานบ่ กินข้าวกับหยัง เพิ่นเด้ เพิ่นถามเฮา เออ เป็นถามอีกเนาะ เอามันลึงเด้ เพิ่นผู้เต๋อกระดอดมานำเด้ เออ เพิ่นผู้เต๋อนี่ได้เว้านำอยู่ โดย โดย เบิดครอบครัวนี่ โดย ลึง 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 ดีอ้าย บอกช่วยกันนะได้อ้าย ช่วยกันนั่นแหละ ก็เลยว่า ป๊า บ่ได้เว้ากับตุสิต เพราะว่าบางคนนี่ แต่ละคนมันบ่คือกันเนาะ จิตใจ บางคนนี่ เขาสิเลือกรับฟังแต่คนที่เขาอยากฟังเด้ เออ บางคนนี่เว้าดีส่ำใดเขาก็บ่อยากฟัง แม่น สะดวกเปิดกล้องบ่เนี่ย เปิดกล้องเบิ่งดูน่ะ สะดวกเปิดกล้องบ่ เปิด ได้ไหม ได้อยู่อ้าย เปิดได้อยู่นะ มันอยากมืดเด้อ้าย เอ้า เออ มาเลย มาเลย หนาว สบายดีอ้าย สบายดี เออ สบายดี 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 เลย อัน เขาฮู้ว่าเป็นหมู่น้องกึม เป็นหมู่ตู้ค่ำ ลุงใหญ่ เป็นหมู่หลายๆ คนในบ้านโคกใหญ่ โดยอ้าย แล้วซุ่มผู้สาวเปิดใจเด็กน้อยทักมาหลาย โอ้ แต่ว่าบ่สนใจ ทักมา คือลางคนมันก็มาถามเรื่องเงิน เรื่องบ่มีนั่นบ่มีนี่ โอ้ย ว่าแล้ว บ่เอา บ่เอา บ่ไปฉีดใส่ดอก ดอกว่า โดยอ้าย โดย โดย